ชาวนาไทยเครียด ข้าวอินเดียล้นตลาด ฉุดราคาข้าวร่วง ร่วงหนัก ฉุดราคาร่วงหนัก กราบสวัสดีเอฟซีพ่อใหญ่กานต์สู่ผู้สู่คนตอนเช้าๆ พี่น้อง ฝนตกอีกละ โอ้ ตกเช้าตกแลง มื้อนี้เป็นอีกหนึ่งมื้อที่ตื่นขึ้นมาฝนตกตั้งแต่เช้า ตั้งแต่ตี 2 ตี 3 ขึ้นมานี่ฝนตกตลอดเวลาเลย ฮอดตอนนี้ 6 โมงกว่าละ 7 โมงละ ฝนก็ยังบ่ทันเซาพี่น้องเอ้ย แถวพื้นที่ไหนยังบ่ทันได้รับน้ำฝนก็ให้รอเด้อพี่น้องเด้อ มาเบิ่งราคาข้าวสำหรับมื้อนี้ ข่าวคราวประจำวันที่ 29 พฤษภา ปลายเดือนแล้วเนาะครับเนาะ ปลายเดือนแล้ว แต่เพิ่นว่าฝนมันจะออกประมาณวันที่ 30 พฤษภาเด้ 30 พฤษภา แต่ว่ากระจายเป็นบางพื้นที่ บางพื้นที่ก็ตกหนัก บางพื้นที่ก็ตกแฮง บางพื้นที่ก็ตกเบานี่แหละ ตกค่อยว่าซั่น เพิ่นว่า ก็ให้ระมัดระวังเฝ้ากันต่อไปพี่น้อง ข้าวหม่องไหนยังบ่ทันได้เกิดก็เอา ค่อยหว่านเอา รอฝนทิ้งช่วงเดือนมิถุนาไปหากรกฎานี่แหละ ฝนจะทิ้งช่วงอยู่เนาะ เฮาก็ค่อยไปจัดการตอนนั้น ต้องฟ้าวแหน่เด้อ อ่ะ มาเบิ่งรายละเอียดของแฟ้มภาพแฟ้มข่าวจากช่องเจ็ดสีช่องดัง ที่เพิ่นได้นำมาลงไว้เมื่อวันที่ 27 พฤษภา 2568 เนาะครับเนาะ ชาวนาเครียดข้าวอินเดียล้นตลาดในรอบ 50 ปี นี่ ขอบคุณข่าวภาคค่ำในส่วนของช่องเจ็ดสี ถือว่าเป็นแหล่งข่าวข้อมูลที่น่าเชื่อถือได้พี่น้อง ข่าวภาคค่ำ ผู้ส่งออกไทยหวั่นข้าวอินเดียล้นตลาดในรอบ 50 ปี ฉุดราคาร่วงหนัก ด้านข้าวไทยเครียดหนัก ปัจจัยลบรุมเร้า นี่เห็นบ่ ราคาข้าวประเทศไทยมันถึงตกเอา ตกเอา เฮ็ดจั่งใดก็บ่ขึ้นละพี่น้อง ตอนนี้นั่น ทำใจได้อย่างเดียวเด้อ ได้แต่ทำใจแค่นั้นเด้อ ตอนนี้ราคาข้าว 5 บาท 6 บาทเนี่ย กิโลละ 5 บาท 6 บาท ถูกกว่ามาม่าหนึ่งซองเนี่ย คาดว่าเดือนหน้าแฮ่งจะถูกลงเหลือ 4 บาทเด้ ราคาข้าวนะ เพราะว่าปัจจัยหลักๆ นี่ก็คืออย่างที่บอกก็คือ ประเทศอินเดียนี่ข้าวมันล้นตลาดบัดนี้ ข้าวดีพร้อม บ่แม่นข้าวเสียเด้ ข้าวดีข้าวงาม แต่ออกหลาย ข้าวนาปังเพิ่นออกหลาย แล้วเอามาวางตลาดนี่แบบราคาถูกก็ยังล้นตลาดอยู่นี่ เฮ็ดให้ไทยนี่จำหน่ายข้าวได้บ่เต็มที่ บ่ได้เต็มเม็ดเต็มหน่วย ราคาก็บ่ได้นี่แหละเนาะครับเนาะ เพราะว่ามันไปชนกัน ราคาข้าวมันไปชนกัน แล้วข้าวเฮามันขายแพงก็บ่ได้ ต้องขายส่ำกัน แต่ว่าคุณภาพข้าวจะเป็นจั่งใดก็ว่ากันไป อ่ะ ไปเบิ่งรายละเอียดต่อ ร้อยตำรวจโทเจริญ เหล่าธรรมทัศน์ นายกสมาคมผู้ส่งออกข้าวไทย ห่วงทิศทางการส่งออกข้าวไทยปีนี้ นี่ ปีนี้นะพี่น้อง ปี 68 69 นี่เด้ บ่แม่นปี 67 เด้ 68 69 เด้นี่ ซึ่งกำลังเผชิญแรงกดดันอย่างหนัก หลังผลผลิตข้าวของอินเดียพุ่งสูงสุดในรอบ 50 ปีมากกว่าจีน ซึ่งเป็นประเทศผู้ผลิตรายใหญ่ จะทำให้สต็อกข้าวอินเดียมีมากกว่าปกติ 3 เท่า หรือประมาณ 60 ล้านตันข้าวสาร ส่วนสต็อกข้าวของอินเดียจะมีมากกว่าปกติ 3 เท่า หรือประมาณ 60 ล้านตันข้าวสาร เมื่อมีการระบายข้าวออกมาจะกระทบราคาทั้งตลาด ขณะที่ชาวนาในอำเภอบางบาล จังหวัดพระนครศรีอยุธยา เปิดใจกับทีมข่าวช่องเจ็ดสี HD ว่า ปีนี้ท้อแต่ถอยไม่ได้ นี่ท้อแต่ถอยบ่ได้อีหลีแหละ เกษตรกรชาวนาเนาะ วิถีชีวิตของชาวนาเฮา ราคาข้าวร่วงเหลือเกวียนละ 6,000 บาท ราคาปุ๋ยราคายาพุ่งไม่หยุด ยิ่งตลาดสภาพช่วงนี้เหมือนซ้ำเติมทุกข์ชาวนา ลุ้นทุกวัน กลัวน้ำจะท่วมนาข้าว บ่ต้องไปย้านหรอก ของพ่อใหญ่กานต์ได้ท่วมเรียบร้อยแล้ว ข้าวเน่าเบิดสองทุ่งพี่น้องเอ้ย สองทุ่งพ่อใหญ่กานต์นี่เน่าเบิดเด้ หาข้าวปลูกก็ยังบ่ทันได้อยู่ ข้าวปลูกกับ ถ้าเราไปซื้อที่กรมการข้าว หรือว่าถ้าเราไปซื้อที่ตลาดเนี่ย ราคามันจะแพงมาก ลองเช็คดูในส่วนของ Lazada Shopee พิมพ์คำว่าข้าวปลูกพันธุ์ไหนก็ได้ ราคาพันขึ้น หลักพันขึ้นทั้งหมดเลย 1,200 1,300 1,500 1,600 ราคาข้าว นี่ บ่ไหวเด้พี่น้อง ราคาข้าวกระสอบหนึ่ง 25 กิโล 1,000 กว่าบาท 2,000 พุ้น มีข้าวชนิดหนึ่งที่พ่อใหญ่การสั่งมาพี่น้องเอ้ย 2,000 รวมส่งแล้ว 2,000 ปลาย กระสอบเดียว 25 กิโล พ่อใหญ่การมาหว่าน น้ำท่วม ข้าวเน่า บ่ได้หยัง โอ้ ชอกช้ำระกำใจคักพี่น้องเอ้ย เว้าเรื่องพันธุ์ข้าวนี่ และตอนนี้ก็ยังบ่ทันได้เด้เนี่ย ยังบ่ทันได้เด้พันธุ์ข้าวเนี่ย จักสิหาไสบัดนี้ แต่ว่าข้าวอย่างอื่นน่ะมันมี แต่ว่าพันธุ์ข้าวที่บ่แม่นข้าวหอมมะลิ 105 เนี่ย มันหายาก อย่างเช่นข้าว กข 15 จังซี้ หรือว่าข้าวเจ้าดอนี่ หรือว่าข้าวเหนียวดอนี่ ตอนนี้มันเบิดติล่ะ ตะกี้มันมีอยู่ มันเบิดบัดนี้ มันก็เอาบ่ได้ มันก็เฮ็ดบ่ได้ ก็เลยเฮ็ดให้มีปัญหาบัดนี้ เฮ้ย ยากพี่น้องเอ้ย มาเบิ่งรายละเอียดต่อ ชาวนาไทยยังรอคอยความหวังให้รัฐบาลยื่นมือช่วยเหลือปัญหาปากท้อง หากยังเงียบเร็วๆ นี้กลุ่มชาวนาเตรียมนัดหารือและออกมาเคลื่อนไหวอีกครั้ง โอ้ ยากพี่น้อง ถ้าตลาดโลกมัน พ่อใหญ่การบ่ได้เข้าข้างรัฐบาลหรือว่าบ่ได้เข้าข้างไผเนาะ แต่ว่าเบิ่งในความเป็นจริงเด้อพี่น้องเด้อ ถ้าพ่อใหญ่การวิเคราะห์ในความเป็นจริงในฐานะเกษตรกรเป็นกระบอกเสียงให้กับชาวนามาโดยตลอดเนี่ย อยู่ข้างชาวนามาโดยตลอดนี่ แต่ว่าพ่อใหญ่การเบิ่งวิเคราะห์ความจริงแล้ว ถ้าตลาดโลกนะ ถ้าตลาดโลกหรือตลาดข้าวประเทศอินเดียข้าวล้นตลาดนี่ รัฐบาลก็พึ่งพาบ่ได้ดอก พ่อใหญ่การว่า เพราะว่าหยัง เบิดปัญญา บ่ได้ว่าไปดูถูกดูแควน หรือว่าบ่ได้ไปว่าในส่วนของรัฐบาลเนาะ เป็นเพราะหยัง เป็นเพราะว่าเพิ่นจะเฮ็ดจั่งใด๋ เปิดตลาดเสรี เปิดตลาดใหม่ๆ ไปค้าไปขายต่างประเทศ ประเทศอื่น เขาก็ฮู้ว่าราคาข้าวมันส่ำใด แม่นบ่ ยิ่งต่างประเทศ การค้าระหว่างต่างประเทศนี่ ข้อมูลแน่นพี่น้อง ก่อนจะซื้อข้าวประเทศไหน เพิ่นก็ศึกษาว่า เปรียบเทียบเบิ่งว่าประเทศไหนขายข้าวถูกกว่า เนี่ย เขาก็จะไปสั่งที่ประเทศนั่นล่ะ เขาบ่ยอมเสียเงินหลายดอก แม่นบ่ แล้วยิ่งบางประเทศ อย่างประเทศเพื่อนบ้านเฮานี่ บ่ต้องได้มาหา เขาไปหาเลย ไปขอขายข้าว ไปขอให้ซื้อข้าวเขา จั่งซี้นี่ ก็ดั้มราคา ลดราคาใส่กันบัดนี้ นั่น เห็นบ่ มันก็ราคาข้าวมันก็บ่ขึ้น แม่นบ่ ราคาข้าวมันก็พึ่งพาบ่ได้แล้ว กับฝากความหวังไว้กับภาครัฐนี่ ต่อให้เกษตรกรชาวนาเฮาลงพื้นที่ ลงถนน ไปเรียกร้อง ไปส่งหนังสือ เห็นบ่ ตั้งแต่ปีที่แล้วละ ปลายปีที่แล้วมาเนี่ย ราคาข้าวมันถูกลง ตั้งแต่มกรา กุมภามาเนี่ย ลงถนนไปยื่นหนังสือหน้าทำเนียบรัฐบาลบัดนี้ บ่ได้หยังเลย บ่มีหยังเกิดขึ้น เห็นบ่ ราคาข้าวก็ยังถูกกว่าเก่าอีกบัดนี้ จากราคา 7 บาท 8 บาท ลดลงมาเหลืออยู่ 6 บาท เหลืออยู่ 5 บาทแล้วตอนนี้ ราคาข้าว เห็นบ่ ราคาข้าวบ่ได้สูง บ่ได้ดีขึ้นมาเลย มีแต่ลดลง ปัจจัยหลักๆ ก็คือเนี่ยล่ะ ราคาข้าวตลาดโลกมันเป็นจั่งซี้เนาะครับเนาะ ยิ่งประเทศอินเดียตอนนี้ข้าวล้นตลาดนี่ หมดหวังพี่น้อง ราคาข้าวต้องเฮ็ดได้อย่างเดียวคือทำใจเนาะ ทำใจอย่างเดียวหั่นล่ะ เพราะว่าหยัง เพราะว่าจะให้ราคาข้าวประเทศอื่นราคาถูกเบิด แต่ว่าประเทศไทยราคาสูงขึ้น มันก็เป็นไปบ่ได้เด้พี่น้อง แม่นบ่ เป็นไปบ่ได้เลย เพราะฉะนั้นถ้าเฮาฝากรัฐบาล รัฐบาลก็นอกจากว่ารัฐบาลจะไปเจาะข้อมูลใหม่ๆ ไปขายข้าวให้กับประเทศอื่น หรือว่าเอาไปแลกเปลี่ยนกันจั่งซี้นี่ แต่ว่าก็ทำได้ ทำได้ก็บ่หลายพี่น้อง แม่นบ่ ทำได้ก็บ่หลายดอก เพราะว่าข้าวตอนนี้มันค้างสต็อกมันหลาย ยิ่งเป็นข้าวสารเนาะ ยิ่งเป็นข้าวสารนี่ ส่วนมากประเทศไทยก็ถ้าขายก็ขายข้าวสารนี่แหละเนาะครับเนาะ เอาข้าวโรงสี แล้วโรงสีเขาไปขาย แต่ทีนี้ถ้าโรงสีนายทุนขายราคาสูงบ่ได้ เพิ่นก็ต้องมาซื้อเกษตรกรชาวนา พวกโรงสี พวกนายทุนนี่ก็ต้องมาซื้อราคากับชาวนานี่ราคาต่ำลงบัดนี้ เพราะว่ามันเป็นข้าวขาวเนาะ ข้าวนาปัง ข้าวนาปัง นอกจากว่าพวกโรงอาหารสัตว์จั่งซี้นี่ ส่งข้าวอาหารสัตว์ ทำเป็นแปรรูปเป็นอาหารสัตว์เป็นหยังไปจั่งซี้นี่ แต่ว่ามันก็ขายบ่ค่อยดีเด้ อาหารสัตว์อะ มันบ่คือข้าวที่บริโภคเนาะครับเนาะ ข้าวที่บริโภคนี่ ประเทศที่กินข้าวเช้า ข้าวเที่ยง ข้าวแลงแบบเฮานี่ มันมีบ่หลายติล่ะ ทั่วโลกมันก็มี มันมีอยู่เนาะครับเนาะ แต่ถ้าเป็นยุโรปเขาก็กินพวก อย่างอื่นเนี่ย ตอนเช้ามาเขากินกาแฟ กินไอ้หยังอะ กินขนมปัง กินฝ้าย กินอย่างอื่น กินมัน เพิ่นเอิ้นมันหยัง นั่นละ มันโถ มันหยังจังซี่เนี่ย ตอนเช้าๆมา เพิ่นบ่ได้กินข้าวเนาะครับเนาะ มันก็จบล่ะ เนี่ย เฮ็ดให้ เนี่ย ผลผลิตมันหลายพี่น้อง อุปทาน ในเมื่อผลผลิตมันหลาย มันก็เลยเฮ็ดให้ราคาสินค้าทุกชนิดล่ะ ถ้ามันหลาย มันก็ราคาถูก ถ้ามันน้อย ราคามันก็แพง เหมือนกับประเทศไทยเฮานี่พี่น้อง อย่าเว้าถึงประเทศไทยเถอะ เอาแต่เอาแคบๆลงมา ก็คือแบบชุมชนบ้านเฮานี่ เห็ดเผาะออกมานี่กิโลละ 400 ว่ะ เห็ดเผาะน่ะ ลองไปหาติล่ะ เอามาขายโลด แต่มันหายากเด้ กว่าจะได้กิโลหนึ่ง เพราะว่ามันออกบ่หลายเนาะ น้อยคนที่จะได้เป็นกิโล 2 กิโล 3 กิโล เอามาขายนั่น นอกจากว่าเอาของประเทศเพื่อนบ้านเข้ามา หรือว่าอึ่งฮ้องจังซี่นี่ โอ้ โอเคอยู่เด้ ซุมอึ่งก็กิโลละ โอ้ หลายเงินเด้พี่น้อง อึ่งไข่ออกใหม่ๆนั่น โอ้ย หลายเงินเด้ อึ่งนั่น แถวชุมชนบ้านพ่อใหญ่การจนซื้อกินบ่ได้อยู่พุ้นละ อึ่ง เฉพาะอึ่งนั่น เห็นบ่ นี่แหละ เพราะว่ามันมีน้อย ของมันก็เลยมี ของก็เลยแพง แต่ว่าเกษตรกรชาวนาบ้านเฮานี่ทั่วประเทศเด้ เฮ็ดนานี่ ยิ่งนาปีนี่ทั่วประเทศ แต่ว่าถ้าเป็นนาปังนี่ก็เฉพาะภาคกลาง ภาคอีสาน ภาคอีสานก็มีบ่หลายเนาะ ภาคเหนือก็มีบ่หลายจังซี่นี่ ขนาดนี้ ขนาดเฮ็ดบ่หลาย ขนาดเฮ็ดบ่หลายเด้พี่น้อง แต่ว่าข้าวนาปังนี่มันได้หลาย ไร่หนึ่งเป็นตัน ตัน ตันปลายจังซี่นี่ เห็นบ่ ถ้าตันกว่าจังซี่นี่ มันก็ไปตรงกับประเทศเพื่อนบ้านคือกันเนี่ยนะ เฮ็ดคือกันจังซี่นี่ มันก็เลยให้ประเทศนั่นก็เฮ็ด ประเทศนี้ก็เฮ็ดข้าวนาปังจังซี่นี่ มันออกมาตรงกันบัดนี้ มันก็เลยล้นตลาดบัดนี้ มันล้นมาตั้งแต่ข้าวนาปีแล้ว ข้าวนาปีก็หลายแล้วจังซี่เนี่ยนะ เห็นบ่ เพราะฉะนั้น อย่างที่คลิปก่อนพ่อใหญ่การบอกก็คือ จุดเปลี่ยนเกษตรกรนี่ ถ้าเปลี่ยนอาชีพได้ เปลี่ยนโลด พ่อใหญ่การสนับสนุนอยู่ ถ้าเปลี่ยนอาชีพอย่างอื่นเนี่ย แต่ว่าเป็น ถ้าเกี่ยวกับวิถีเกษตรกรเฮานี่ จะปลูกผลหมากรากไม้ก็ราคาถูก เห็นบ่ มะม่วงบ่มีราคาเลยพี่น้องเอ้ย ทุเรียนก็ยังราคาถูกเด้ปีนี้ จีนไม่รับประเทศ จีนไม่รับนะ ทุเรียนไทย เห็นบ่ เพราะว่าโดนสวมสิทธิ์ไปแล้ว เห็นบ่ ประเทศเวียดนาม ประเทศกัมพูชานี่ ประเทศจีนขนกลับมา เอามาเทถิ่มเบิด แล้วกะหล่ำปีก็อย่าไปปลูก ตอนนี้ราคาถูก แน่ เห็นบ่ สินค้าทางการเกษตร ถ้าเป็นเกษตรกรมันเป็นจังซั่นเด้ จะเฮ็ดหยังอะ ปาล์มก็ราคาลง ยางก็ราคาลง ตอนนี้ ยิ่งมันสำปะหลังนี่บ่ต้องเว้าถึงเลยพี่น้องเอ้ย กิโลบาทหนึ่งแทบจะบ่ฮอดละตอนนี้ กิโลละบาทน่ะ ถ้ามีขี้ดินติดหลายหักลงเหลือ 80 ตังค์ มันไฮ่นา ถ้ามันปีมีแป้ง มีแป้งหลายๆนี่ ได้อยู่ บาท 10 บาท 20 เห็นบ่ ราคาเด้ มันแตกต่างกันลิบลับเลย เพราะฉะนั้นแล้วที่พ่อใหญ่การบอกนี่ก็คือ ถ้าเปลี่ยนแปลงได้ในการเกษตรกรนี่พี่น้อง เฮ็ดแบบเขา บ่ต้องเฮ็ดแบบเขา อย่างว่าหั่นน่ะเนาะครับเนาะ ถ้าจะเฮ็ดก็เฮ็ดข้าวอินทรีย์ ข้าวที่มีประโยชน์ต่อคุณค่าทางโภชนาการ มีประโยชน์ต่อร่างกายนี่ โอเคอยู่เด้ พ่อใหญ่การว่า อันนั้นน่ะ มันจะเพิ่มผลผลิตให้เฮา เพิ่มรายได้ให้เฮาเนาะครับเนาะ เพิ่มรายได้ให้เฮา อีหลี ถ้าเฮาจะปลูกทุเรียนก็ต้องเป็นทุเรียนที่ดีๆ จังซี่น่ะนะ หรือว่าบังคับให้มันออกนอกฤดูกาลนี่จังซี่ อันนั้นจะเป็นราคาเด้พี่น้อง บ่ว่าบ่ม่วง บ่ว่าผลหมากรากไม้ ถ้าเฮ็ดการเกษตรเด้ ต้องมีแนวคิด แล้วก็มีวิธีเฮ็ดให้มันออกนอกฤดูกาลจังซี่นี่ อันนั้นจะเป็นราคาได้เงินแน่นอนล่ะ เนาะ แต่ว่าช่วงนี้นี่มะม่วง โอ้ย หน้าบ้านพ่อใหญ่การนี่หล่นเบอะหล่นเบอเลย เอามาเก็บมาเป็นตะกร้าตะกร้าเป็น เอามาเฮ็ดมะม่วงแผ่นก็เฮ็ดบ่ได้เด้พี่น้อง เพราะว่าฝนตกซุมื้อ เน่าเบิด เน่าเบิด ฝนตกซุมื้อ เอามาถนอมอาหารยัดใส่ตู้เย็นก็เต็มอะยะบัดนี้ ไปๆมาจำเป็นได้เอาออกบัดนี้ กินหลายก็บ่ไหว ท้องเสียเบิด บักม่วง โอ้ย จักสิเฮ็ดแนวใดล่ะพี่น้องเอ้ย เอา สรุปแล้วก็คือนี่ล่ะ ปัญหาของเกษตรกรชาวนาเครียด ข้าวอินเดียล้นตลาดในรอบ 50 ปี เพราะฉะนั้นก็ทำใจเอาเด้อพี่น้องเด้อ ถ้ามันพอเอาไปแปรรูป หรือว่าเอาไปเฮ็ดอย่างอื่นที่มันได้ราคากว่า เฮาก็เฮ็ดเนาะครับเนาะ เฮ็ด แต่ว่าถ้าเฮา ข้าวมันออกหลายแล้วมันบ่มีหม่องขาย เพิ่นซื้อเท่าใด มันก็จำเป็นต้องขายให้เพิ่นแหละพี่น้อง เห็นบ่ เอฟซีบางท่านบางคนเพิ่นว่า มันจำเป็นขาย 4 บาทก็ขาย 5 บาทก็ขาย เพราะว่าจักสิเฮ็ดจั่งใดเนาะครับเนาะ แต่ว่าถามว่ามันได้กำไรบ่ มันบ่ได้กำไร มีแต่หลุบกับหลุบพี่น้องเอ้ย มีแต่หลุบกับหลุบอีหลี เฮ็ดนาปีนี้ และต้นทุนมันสูง ค่าปุ๋ย ค่ายา ค่าแมลงนี่ บ่มีลดราคาเลยอะ เห็นบ่ บ่มีลดราคา เพิ่นบ่มีหลุบเลยอะ ปุ๋ยราคา 700 800 เพิ่มขึ้นมา 800 900 เป็นพัน ยิ่งหน้าเฮ็ดนานี่ก็แฮ่งแพงขึ้นบัดนี้ แทนที่จะลดลง เห็นบ่ ซุมนี้นี่ ซุมนี้นอกจากว่าเฮาจะไปขายปุ๋ยจั่งซี้นี่ มันจะได้กำไรพี่น้อง เออ มันจะได้กำไรเนาะครับนะ แล้วอีกเรื่องหนึ่งก็คือ เกษตรกรชาวนาเฮานี่ ฝากไว้เรื่องเดียวก็คือเรื่องต้นทุนเด้อพี่น้องเด้อ ต้นทุนในการเฮ็ดนาปี 68/69 นี่ เฮ็ดจั่งใดก็ได้ พยายามลดต้นทุนเนาะครับนะ เออ ถ้าจะใส่ปุ๋ยก็นี่ ตอนนี้มันยังใส่ทันอยู่ เอาปุ๋ยขี้ไก่อันเม็ดพ่อใหญ่การเด้อพี่น้อง มันปรับสภาพดิน หน้าดินให้เฮา มันพรวนดินให้เฮา มันรักษาหน้าดินให้เฮา ดินเฮาจะบ่เสื่อมสภาพ บ่แข็งกระด้างเนาะครับเนาะ ดินจืด ดินเข้ม ดินจางนี่ เอาไปใส่พี่น้อง เอาไปใส่ ข้าวบ่ดีดบ่เด้งเนาะครับเนาะ เป็นปุ๋ยสูตรเริ่มต้น ข้าวเขียวปื้อๆ เลยแหล้ว โอ้ งามแล้วเนาะ เอาไปใส่เครื่องพ่นได้เด้อ โทรมาได้พี่น้อง สั่งได้ 100 กระสอบ พ่อใหญ่การไปส่งเนาะครับเนาะ สองสามกระสอบ พ่อใหญ่การบ่ได้ไปส่งเด้อ เพราะว่ารถขนส่งเพิ่นบ่ไปนะครับนะ รถขนส่งเพิ่นบ่ไป พ่อใหญ่การขายราคาส่งเท่านั้นเด้อ 100 ต่อ 100 กระสอบ โทรมาหาพ่อใหญ่การได้ เบอร์โทรก็ขึ้นให้แล้วเนาะครับเนาะ เอาเจอกันใหม่คลิปหน้าพี่น้อง เนื้อหาสาระดีๆ ก็ให้เตรียมตัวไว้เด้อ ต้นทุนสูง อย่าลืมว่าราคาข้าวเฮาบ่ได้กำหนดเอง นายทุนเป็นคนกำหนด เพราะฉะนั้นก็ลดต้นทุน พยายามศึกษาดีๆ เด้อพี่น้องเด้อ บ่ว่าเป็นเกษตรกรมือใหม่ หรือว่าชาวนามือเก่ามือใหม่ก็ซ่าง เตือนกันไว้เนาะครับเนาะ มีหยังก็เตือนกันไว้ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ